గోడ కూలి తండ్రి కొడుకులు చనిపోయిన దారుణ సంఘటన కర్నూలు జిల్లాలో చోటు చేసుకుంది. కుటుంబానికి పెద్ద దిక్కుగా ఉండే ఇద్దరు చనిపోవడంతో ఆ ఫ్యామిలీ తీవ్ర విషాదంలో మునిగిపోయింది. అసలేం జరిగిందంటే కర్నూలు జిల్లా ఎమ్మిగనూరు మండలం గుడేకల్లో నాగరాజు కుటుంబం నివసిస్తోంది. అయితే ఇటీవల కురిసిన వర్షాలకు ఓ పాత గోడ నాని సోమవారం అర్ధరాత్రి నాగరాజు ఫ్యామిలీ నివసిస్తున్న షెడ్డుపై కుప్పకూలిపోయింది. కూలిన గోడను ఆనుకుని వీరి షెడ్డు ఉండడంతో ఇల్లు పూర్తిగా ధ్వంసమైంది. ఈ క్రమంలోనే తండ్రి నాగరాజు అలియా శేఖర్ అక్కడికక్కడే మృతి చెందగా కొడుకు లక్ష్మీ నరసింహ ఆసుపత్రిలో చికిత్స పొందుతూ మృతి చెందారు. ఈ ఘటనలో నాగరాజు తల్లి లక్ష్మీదేవి, తమ్ముడు రాజు తీవ్రంగా గాయపడి ఎమ్మిగనూరు ప్రభుత్వ ఆసుపత్రిలో చికిత్స పొందుతున్నారు. ఈ ఘటనతో ఆ కుటుంబంలో తీరని విషాదం నెలకొంది. తమ కుటుంబాన్ని ప్రభుత్వమే ఆదుకోవాలని నాగరాజు చెల్లి పద్మావతి వేడుకుంది. సార్, నా పేరు పద్మావతి. మా అమ్మ, మా తమ్ముడు, మా అన్న కొడుకు గుడికెళ్ళో ఉంటున్నాను సార్. మా నాన్న కూడా ఉన్న సార్. ఒక 3 ఏళ్ల కిందటే నాన్న చనిపోయా. ఇప్పుడు వర్షాలతో సైడ్ గోడ అంతా పాతదైపోయి కొట్ట మీద పడి కొట్ట మీద పడి స్పాట్లోనే మా అన్న కొడుకు చనిపోయినాడు సార్. అమ్మకి తమ్ముడికి గాయాలైనాయి సార్. దయచేసి మీ మమ్మల్ని ఆదుకోవాలి సార్. మీ పేరు? నా పేరు పద్మ.